안녕하세요. 건강 리포터 어행세상입니다. 여러분, 혹시 드르렁 코골이 그냥 넘기시나요? 코 좀 고는 게 뭐대수야? 생각하신다면 큰 오산, 코골이 뒤에 숨어있는 무시무시한 수면무호흡증은 우리 심장과 뇌를 조용히 공격하는 무서운 녀석입니다. 오늘 어행세상이 수면무호흡증의 모든 것을 속 시원하게 알려드릴게요. 수면무호흡증 대체 뭐길래? 수면무호흡증은요, 잠자는 동안 숨이 컥하고 멈추는 증상이 반복되는 질환이에요. 좀 더 자세히 말하면 10초 이상 숨이 멎는 횟수가 1시간에 5번 넘게 나타나는 경우를 말하죠. 숨이 멎으면 우리 뇌는 산소가 부족해지니까 비상사태, 즉 이머전시를 선포하고 잠에서 깨워버립니다. 문제는 우리는 그 사실을 잘 모른다는 거죠. 뇌는 계속 깨어있으니 아무리 오래 자도 개운하지 않고 피곤함이 싹 가시지 않는 겁니다. 자, 지금부터는 어행세상이 준비한 수면무호흡증 자가진단 체크리스트입니다. 다음 항목 중에서 3개 이상 해당된다면 수면클리닉 방문을 강력 추천합니다. 배우자가 당신 자다가 숨 멈췄었어 라고 말한 적이 있다. 코골이 소리가 어마어마하게 크다. 아침에 일어나면 머리가 띵하고 입안은 사막처럼 건조하다. 밤에 화장실을 2번 이상 간다. 낮에 멍 때리고 앉아만 있어도 졸음이 쏟아진다. 혈압이 높거나 당뇨가 있다. 목둘레가 굵거나 체중이 많이 나간다. 아침에 일어나도 개운한 느낌 제로, 피곤함만 가득하다. 이상 8개 질문에서 3개 이상이면 의심을 해봐야 해요. 수면무호흡증, 왜 이렇게 위험한 걸까요? 첫째, 심혈관 질환 폭탄급 위험 증가. 숨이 멎을 때마다 우리 심장은 힘내, 더 힘내 하면서 평소보다 훨씬 더 강하게 뛰어야 합니다. 밤새도록 이 짓을 수십 번, 수백 번 반복한다고 상상해보세요. 심장이 얼마나 힘들겠어요? 그래서 수면무호흡증 환자분들은 고혈압, 심근경색, 부정맥 같은 무시무시한 심혈관 질환 위험이 무려 3에서 4배나 높아진다는 사실. 두 번째, 뇌졸중, 당신의 뇌를 노린다. 산소 부족이 계속되면 혈관벽이 약해지고 뇌로 가는 혈액 흐름에 문제가 생깁니다. 수면무호흡증이 뇌졸중 위험을 2배 이상 높인다는 연구 결과도 있다고요. 세 번째, 당뇨, 끈질기게 괴롭힌다. 수면 중에 산소가 부족하면 인슐린 저항성이 높아져요. 즉, 혈당 조절이 점점 더 어려워지고 이미 당뇨가 있다면 더욱 악화될 수 있다는 거죠. 네 번째, 치매시계, 10년이나 앞당긴다. 뇌에 산소가 제대로 공급되지 않으면 뇌세포가 손상되고 인지 기능이 뚝 떨어집니다. 최근 연구에 따르면 수면무호흡증 환자는 치매 발병 시기가 무려 10년이나 빨라진다고 하니 정말 심각하죠? 자, 그럼 이런 증상이 있다면 무조건 병원으로 가셔야 합니다. 코골이와 함께 숨이 멎는다는 말을 들었을 때, 낮에 졸음이 쏟아져서 일상생활이 힘들 때, 고혈압, 당뇨, 심장질환이 있는데 코까지 곤다면, 운전하다가 졸음 때문에 아찔했던 경험이 있다면 병원에 꼭 가보세요. 병원에 가서 수면무호흡증 검사 방법은 수면다운 검사입니다. 병원에서 하룻밤 자면서 호흡, 뇌파, 산소포화도 등을 꼼꼼하게 측정합니다. 그럼 치료 방법은 어떨까요? 첫 번째, 양압기 치료 CPAP입니다. 중등도 이상의 수면무호흡증에 효과적인 치료법으로 마스크를 쓰고 자면 공기가 슝슝 들어가 기도가 막히는 걸 막아줍니다. 건강보험도 적용 가능하니 부담도 줄어들겠죠? 두 번째 치료 방법은 생활습관 개선입니다. 체중 감량 5에서 10%만 빼도 증상이 확 좋아진대요. 옆으로 자면 혀가 기도를 막는 것을 방지할 수 있어요. 금주, 금연은 필수. 세 번째 치료는 구강내 장치를 합니다. 경미한 경우로 아래턱을 살짝 앞으로 당겨서 기도를 넓혀주는 장치를 사용하기도 합니다. 이제 마무리하겠습니다. 코골이 절대 가볍게 넘기지 마세요. 그 뒤에 수면무호흡증이라는 무서운 녀석이 숨어 있을지도 모릅니다. 수면무호흡증은 심장, 뇌, 혈당 건강을 위협하는 아주 위험한 질환입니다. 특히 고혈압이나 당뇨가 있는 분들은 반드시 병원에 가서 검사 받아보시길 어행세상이 강력하게 추천합니다. 지금까지 건강 리포터 어행세상이었습니다. 다음 시간에도 유익한 건강 정보로 찾아뵙겠습니다.